아, 영상 시작했구나. 안녕하세요. 제가 잠깐 과자를 먹고 있었어요. 아이 귀찮아. 저희 새로운 동물이 나왔습니다. 이름이 샘이에요. 샘이야, 말해봐. 샘이야, 말해봐. 이 따라하는 앵무새예요. 이 따라하는 앵무새요. 영추 따라해요. 영추 따라해요. 샘이야, 따라 좀 말해줘. 봐봐요, 안 따라하잖아요. 제가 말했어요. 샘이야, 잠깐. 우리의 매니저 양파씨를 가져오겠습니다. 양파씨. 우리 이불은 안내르망이라고 해서 먼지나 이런 게 잘 안 생기는 이불이에요. 지금 제가 저 안에 양파씨, 우리 양파. 양파 맨날 울어요. 말을 안 해줬어. 나도 얼마 전에 알았어. 진먼지 진드기가. 아니 그때 말하더만 양파 그러지 말라고. 장파 머리가 길잖아. 빨리 시켜. 아까 내보내야 뭐야? 진먼지 진드기 넌 없을 수도 있잖아. 너한테는 엘레르기가. 양파가 오늘 엄청 화났어요. 그래도 양파 친구. 이 샘이. 끌어안고 될 샘이가 있었다면 이쪽에 샘이 있어요. 저 판에. 진먼지 진드기가 있다며. 불쌍한 시추. 그렇다면 이 칼 뚜껑을 갖고 싶은 사람은 좋아요, 구독. 난 네가 악마인 거를 알았다고. 자, 얘도 마찬가지야. 네가 발로 차고 다니니까. 발로 차고 다녔으면 구멍 보이죠? 우주가 아주 뭔지도 안 할까. 무서운 것 같아요. 아, 양파야. 우리 매니저 양파 씨한테 물어봐도 될까요? 짧잖아. 양파빠. 저 양파는 계속 기니까 더 많겠지. 아, 먼지 좀 날리지 마, 규빈아. 아, 점심을 뭘 먹지? 김밥. 사러 가야 되잖아. 갈 거야, 같이? 키보드 타는 김에 갈 갈지요. 거냐고. 제가 만든 마인크래프트의 그걸 보여주겠습니다. 갈 먼저 거면 빨리 준비해. 대충 만든 화살이에요. 양파. 화살을 왜 만들었냐면 뭘 꺼내야 되는데? 마녀를 만들었습니다. 마녀. TNT도 만들었어요. 와! 마녀.